เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายลงไป ขณะนี้เวลา 3 ทุ่มกับ 17 นาที 9 โมงกับ 17 นาที 21 นาฬิกา 17 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันปุ๊ดตี้ 22 เดือนกุมภาพันธ์ พุทธศักราช 2566 ต๋อนนี้เวลาก็เข้าสู่ช่วงตี้สองแล้ว ญาติโยม อยู่ตวยกั๋นจบไป 1 ชั่วโมง ทุกวันปุ๊ดต้นเดือนแล้วก็วันปุ๊ดสุดท้ายของเดือน อาตมาภาพก็จะได้มาปะญาติโยมตังหลาย แล้ววันพูกมาเจ๊าก็ตี 5 นะ วันพูกตี 5 นี่มาปะกั๋นญาติโยม ตี 5 เถิง 6 โมง ทุกวันพฤหัสบดี นะ มาปะญาติโยมต้านสาธุชนคนดีตังหลาย ช่วงตี้สองนี่จะนำเสนอนิทานธรรมะ จะอู้เถิงนิทานเกี่ยวกับครอบครัวอภิชาตบุตร ป้อแม่เป๋นเปรต ลูกๆ เป๋นเตวดา เรื่องราวเป๋นอย่างใด ญาติโยมต้านสาธุชนต้านตังหลาย เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋น ลองฟังกั๋นในชั่วโมงต่อไปนี้ วันพูกก็ว่าแหมเรื่อง วันพูกนี่เมื่อเจ๊าเนาะ หลายสถานีก็ฮับเฉพาะเมื่อคืน หลายสถานีเปิ้นก็ฮับเมื่อเจ๊าตวย ญาติโยมตางลำปางเปิ้นก็วันพูกเมื่อเจ๊าก็ฟังตี้คลื่น 106.5 ฮับฟังได้ตี้สถานีวิทยุวิทยาลัยสงฆ์นครลำปางเนาะ ญาติโยมต้านสาธุชนตังหลาย เอาละเนาะ มาอู้มาเล่านิทานธรรม คงจะปอดีกับเวลา ครอบครัวอภิชาตบุตร ป้อแม่เป๋นเปรต ลูกๆ เป๋นเตวดา เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ ในกรุงปาราณสี มีสามีภรรยาวรรณะพราหมณ์กู้นึ่ง สองสามีภรรยานี่ก็เป๋นมิจฉาทิฏฐิ ตึงสองก็มีลูกอยู่สามคน ลูกคนเก๊านี่นะ ลูกคนรอง แล้วน้องคนหล้านี่เป๋นแม่ญิง เป๋นลูกสาว มีลูกบ่าวสองคน สมัยนั้นสามเณรสังกิจจะมีอายุครบ 20 ปี๋บริบูรณ์ ก็ได้อุปสมบทเป๋นภิกษุ ต่อมาสามเณรสังกิจจะก็นำภิกษุ 500 รูป ซึ่งเป๋นอันเตวาสิกของต้าน มาพำนักตี้ป่าอิสิปตมฤคทายวัน นะ เป๋นป่า เป๋นตี้อยู่ของบรรดาภิกษุตังหลาย คนตังหลายฮู้ข่าวก็ปากั๋นมาฟังธรรม แล้วก็ถวายอาคันตุกะตาน กำว่าอาคันตุกะตานนี่หมายเถิงตานถวายแด่ภิกษุผู้มาเยือน เปิ้นฮ้องว่าอาคันตุกะตาน ลูกบ่าวคนเก๊าของครอบครัวนี่ก็มีเปื้อนนับถือพุทธศาสนา เป๋นอุบาสกตี้นับถือพระรัตนตรัย เขาถูกเปื้อนจักจวนหื้อไปฟังธรรมจากพระสังกิจจะ เมื่อฟังแล้วก็มีจิตใจ๋อ่อนน้อมอ่อนโยน เปื้อนก็แนะนำหื้อไปถวายของถวายครัว ถวายนิตยภัตกับภิกษุรูปนึ่ง กำว่านิตยภัตก็คือแจ้งความประสงค์ เอาถวาย จะถวายวันละหนึ่งรูปนะ เขาปฏิเสธว่า โอ้ เขาบ่ได้นับถือพุทธ บ่เกยตานแก่บรรดาสมณะสักยบุตรเลย เขาจะบ่ถวายนะ เขาว่าอี้ อุบาสกผู้เป๋นเปื้อนก็เลยบอกว่า เปื้อน เปื้อนจะบ่หื้อข้าวเฮากิ๋นเลยกา เขาก็ตอบว่า ถ้ามีเปื้อน เฮาก็ยินดีหื้ออาหารแก่เปื้อน อุบาสกคนนี้ก็บอกว่า ถ้าอย่างอั้น อาหารตี้เปื้อนจะหื้อแก่เฮาเนี่ย เปื้อนนำออกมาจากบ้านแล้ว จงไปถวายภิกษุสักหนึ่งรูปจะได้ก่อ เขาก็ยินดีตกลงถวายภิกษุหนึ่งรูป ตกเมื่อเจ๊า เขาก็บอกหื้อป้อหื้อแม่ตี้เป๋นมิจฉาทิฏฐินี่ว่า จะนำอาหารไปหื้อเปื้อน เมื่อไปเถิงพระวิหารต๋ามตี้นัดหมายกั๋น เขาก็เอาอาหารนั้นไปถวายตานภิกษุรูปนึ่งได้ฉัน เมื่อเขาเกิดความคุ้นเคยกับภิกษุแล้ว ต่อมาเขาก็แอบจวนน้องบ่าว จวนน้องสาวเข้ามาฟังธรรม แล้วถวายตานเป๋นประจ๋ำ ลูกตึงสามในครอบครัวนี้ เมินไปเมินไปก็เลยมีศรัทธาในพระรัตนตรัย ศรัทธาในก๋านฟังธรรม ในก๋านถวายตาน ในกรุงปาราณสี มีครอบครัวแถมครอบครัวนึ่ง มีศักดิ์เป๋นลุงของป้อแม่ของเขา ลุงของปี้น้องตึงสามคนเนี่ยนะ ต้องก๋านจะส่งคนมาสู่ขอลูกสาวคนเดียวของครอบครัวนี้ อันเป๋นลูกหล้าคนตี้สาม แต่ว่ายังบ่ตันได้ไปสู่ขอ ลูกบ่าวคนนั้นไปฟังธรรมจากพระสังกิจจะเตสนา เกิดสังเวชใจ๋ไปขอบวชเสีย นะ ขอบวชเป๋นเณร ต่อมาสามเณรนั้นกลับไปเยี่ยมโยมป้อโยมแม่ ไปเยี่ยมโยมแม่เป๋นประจ๋ำ แม่ก็เลยนำหญิงสาวตี้ก่ำลังจะไปสู่ขอหื้อตั๋วเก่าเมื่อก่อนบวช มาหื้อสามเณรดูตั๋ว สามเณรดูแล้วก็เกิดความฮัก ต้องก๋านจะสึก ต้องก๋านจะสิกขาลาเพศต๋ามความต้องก๋านของแม่ สามเณรปิ๊กไปลากราบเรียนพระสังกิจจะ ซึ่งเป๋นอุปัชฌาย์ว่า ผมจะขอลาสิกขาครับ พระสังกิจจะพิจารณาเถิงอนาคตแล้วก็หันว่า อ้อ สามเณรรูปนี้ มีอุปนิสัยตี้จะฮู้ธรรมะได้ แล้วหันว่าคนในครอบครัวหญิงสาวนี้จะต๋ายหมดอะ ก็เลยต่อรองกับสามเณรว่า สามเณร อาจ๋ารย์ขอหื้อสามเณรบวชอยู่แหมสักเดือนเต๊อะ นะ ถ้าครบเดือนก็ก้อยสิกหน่อเณรเนาะ สามเณรหันว่าเวลาเดือนเดียวเนี่ยบ่เมิน ก็เลยฮับปากพระสังกิจจะซึ่งเป๋นอุปัชฌาย์ แล้วสามเณรก็ไปบอกหื้อแม่ว่า แถมเดือนก่อนเน่อ จะสิกมา ถ้าว่าก่อนจะครบ 1 เดือนเนี่ย ญาติโยม เพียง 8 วัน จะครบเดือนละนะ ค้างแหม 8 วัน เกิดพายุฝนใหญ่ลมแฮง ฝนตกหนักเลย บ้านของครอบครัวแม่ญิงสาวนี่ก็ล้มพังลงมาทับคนตึงห้าคนต๋ายหมดอะ นะ พราหมณ์ก็ดี นางพราหมณีเป๋นภรรยา เมื่อต๋ายไปแล้วก็ไปเกิดเป๋นเปรตว่ะ ลูกบ่าวสองคน ลูกสาวนึ่งคน ไปเกิดเป๋นภุมมเตวดา เตวดาตี้อยู่ภาคพื้นดิน โดยอดีตลูกบ่าวคนเก๊าน่ะ เป๋นภุมมเตวดา มีจ๊างเป๋นพาหนะ ลูกบ่าวคนรองตี้สอง เป๋นภุมมเตวดา มีเทวรถเทียมด้วยม้าเป๋นพาหนะ ส่วนลูกสาวไปเกิดเป๋นภุมมเทพธิดา มีวอทองคำเป๋นพาหนะ เปรตตึงสองต่างก็ถือค้อนเหล็กไล่บุบกั๋นนะ ผัวก็ไล่บุบเมีย เมียก็ไล่บุบผัว ก๋ำค้อนเหล็กไล่บุบล่นกั๋น ร่างก๋ายปอปูดปอบวม ขยายใหญ่โตแตกออกมา ต่างฝ่ายต่างโขดหื้อกั๋น อู้จ๋าหยาบคาย ด่ากั๋น เถียงกั๋น บ่มีความกรุณา เมื่อไล่ตวยตันก็ขยุ้มฉีกปากหื้อเป๋นแผลแถมฝ่ายนึ่ง แล้วก็ดื่มดูดกิ๋นน้ำเลือดน้ำหนองแถมฝ่ายนึ่ง แต่กิ๋นอย่างใดก็บ่อิ่ม นะ ซึ่งสามเณรนี่ก็ยังบ่ฮู้ข่าวก๋านต๋ายเตื้อ เมื่อครบก๋ำหนด 1 เดือนแล้ว ในเวลาค่ำ นะ สามเณรก็อู้ทวงสัญญากับพระสังกิจจะว่า อาจ๋ารย์ครับ บ่าเดี่ยวนี้ผมอยู่ครบเดือนแล้ว ต๋ามตี้ฮับปากไว้กับอาจ๋ารย์ กรุณาหื้อผมสึกเน่อ ครบเดือนแล้ว พระสังกิจจะเถระก็จวนหื้อสามเณรเดินตวยมานี่ เณรตวยมา ตวยอาจ๋ารย์มา มาหลังวิหาร แล้วพระสังกิจจะก็ใจ๊ฤทธิ์ทำหื้อสามเณรหันภาพภุมมเตวดา แล้วก็หันเปรต ซึ่งเป๋นอดีตคนในครอบครัวของเณรนี่ นะ ขณะนั้นเตวบุตรสองต๋น แล้วก็เตวดาผู้เป๋นน้องสาว ก็มีรัศมีสว่างไสว นะ ก่ำลังเดินผ่านมาตางนั้น เปื้อไปฮ่วมงานสมาคมยักษ์ ถัดจากนั้นก็มีเปรตตี้เกยเป๋นป้อเป๋นแม่สองต๋นเดินตวยมา มีกิริยาด่าทอกั๋น เอาค้อนบุบตี๋กั๋น นะ เป๋นเปรตรูปร่างตั๋วดำ ผมยาวรุงรัง เลือดหนองนองไหล เลือดนี่ไหลย้อยตลอดทาง สามเณรหันแล้วก็หวาดสะดุ้งกั๋ว อุปัชฌาย์ถามว่า เณร เธอหันเขาก่อ เณรก็ตอบว่า ครับ หันอยู่ครับ เธอใค่ฮู้ก่อว่าเขาเป๋นใผ ไปทำก๋รรมหนักอันใด เธอก็ใค่ฮู้ก็ลองถามเขาผ่อลอ สามเณรก็ถามเตวบุตร ถามเตวดา ตี้มานั่งบนยานพาหนะ มีจ๊าง มีรถม้า มีวอทอง บอกว่า เตวบุตรเตวดา พวกท่านเป๋นใผ ไปทำอันใด ทำก๋รรมดีอันใด เตวบุตรเตวดาก็บอกว่า นี่ ท่านจงถามหมู่เปรตตี้เตียวมาตังหลังเต๊อะ สามเณรก็ไปสอบถาม คนนึ่งขี่จ๊างเผือกเดินไปตังหน้า คนนึ่งนั่งรถเทียมด้วยม้า แล้วก็เทพธิดาสาวน้อยอยู่บนวอทอง มีรัศมีสว่างไสวไปทั่วทุกทิศ ส่วนพวกท่านกลับก๋ำค้อน เนี่ย ใบหน้านองด้วยน้ำต๋า เนื้อตั๋วมีก้าแผล ดื่มกิ๋นโลหิตของกั๋นและกั๋น ทำก๋รรมอันใดมา เปรตเมื่อถูกถามอย่างนี้ก็ตอบว่า ผู้ตี้ขี่จ๊างเผือกเดินไปตังหน้านั้น เป๋นลูกคนเก๊าของเฮา สมัยตี้เป๋นมนุษย์ เขาได้ถวายตานแก่พระสงฆ์ เขาได้รับความสุขความบันเทิงใจ๋ ผู้ตี้นั่งรถเทียมด้วยม้า เป๋นลูกคนก๋างของเฮา สมัยตี้เป๋นมนุษย์ เขามีความเมตต๋าอารีบ่ตระหนี่ถี่เหนียว ถือว่าเป๋นตานบดีคนนึ่ง ส่วนเทพธิดานารีตี้นั่งวอทองไปนั้นเป๋นลูกสาว เป๋นบุตรี เป๋นลูกสาวคนหล้าสุดท้องของเฮา เธอมีความสุขเบิกบาน เพราะได้หื้อตานเป๋นประจ๋ำ หมู่เขาได้หื้อตานแก่สมณพราหมณ์ตังหลาย ส่วนเฮาตึงสองนี่ เป๋นป้อเป๋นแม่ของเขา แต่ว่าจิตใจ๋เป๋นคนตระหนี่ ด่าปริพาชสมณพราหมณ์ ลูกตึงสามนี่ นะ ได้ฮับของอันเป๋นติ๊บ ส่วนเฮาตึงสองนี่ ก็มาสูบสีดดูดกิ๋นเลือดกิ๋นเนื้อ แล้วก็ถูกตัดทิ้ง เปรตประกาศความบ่ดีของต๋น แล้วก็บอกว่า พวกเฮาคือลุงและป้าของเณรนี่ก่ะ พวกเฮาถูกบ้านเนี่ยทับต๋ายพร้อมกั๋น เทพธิดานารีตี้นั่งวอทองคำนั้นน่ะ เป๋นผู้ตี้ป้อแม่ของเณรจะไปสู่ขอหื้อเป๋นภรรยาของเณร สามเณรฮู้แล้วก็สลดใจ๋ ใค่จ้วยเหลือ ก็เลยถามว่า พวกท่านกิ๋นอะหยัง กิ๋นอย่างใด นอนอย่างใด มีอัตภาพเป๋นไปอย่างใด เปรตก็ตอบว่า เฮาตึงสองนี่ ใจ๊ค้อนบุบตี๋กั๋นเอง เมื่อเอาค้อนบุบตี๋กั๋นแล้ว ก๋ายก็มีเลือดไหล น้ำเลือดน้ำเหลืองไหลออกมา แล้วก็มาดื่มกิ๋นเลือดกิ๋นหนองของกั๋นและกั๋น กิ๋นเต้าใดก็บ่อิ่ม บ่หายหิว เป๋นสัตว์ตี้บ่หื้อตาน ไปเกิดในยมโลก โลกของพญายม หมายถึงเปตวิสัย มีความร้องไห้เหมือนอย่างหมู่เฮานี่ก็นัก สัตว์เหล่าใดมีโภคสมบัติแล้วบ่ใจ๊จ่ายใจ๊สอย บ่ได้เสียสละแบ่งปั๋นทำบุญ สัตว์เหล่านั้นย่อมหิวกระหายในปรโลก ถูกความหิวแผดเผาจ๋นกว่าจะเสี้ยงอายุขัยในตี้นั้น สามเณรฮู้ความตึงหมดแล้วก็สลดใจ๋ ความสับสนก็เกิดขึ้น สามเณรก็นั่งซบ สีเถระก็แนะนำกรรมฐานตี้เหมาะสมหื้อกับสามเณร ตั้งแต่นั้นไป สามเณรนี่ก็หมั่นเจริญกรรมฐาน บ่เมินบ่นานก็บรรลุอรหันต์ เป๋นพระอรหันต์รูปนึ่งในพระพุทธศาสนา นี่ ศรัทธาญาติโยมเป๋นว่าจบไปนะ จะเล่าแถมเรื่องนะก็ยาวไปธรรมะนะ แถมเรื่องนี้พระรัฐบาลเถระบวชเพราะหันธรรมะสี่ข้อ พระรัฐบาลนี่นะ บวชเพราะว่าหันธรรมะสี่ข้อ เรื่องราวจะเป๋นอย่างใดก็ก้อยไปฟังในวันปุธหน้า ปุธหน้าก็คือปุธต้นเดือนมีนาคม ปุธต้นเดือนมีนาคมนี่ก็จะตรงกับวันตี้ 1พอดีเลย ก็รอฟังวันตี้ 1ปู้นเน่อ พระรัฐบาลบวชเพราะธรรมะสี่ข้อ นั่น เป๋นจาใด ก็ลองฟังไปนะ บ่าเดี่ยวนี้ผ่อเวลาแล้วก็3 ทุ่มกับ 35 นาที โอ้ เวลาก็เวยหันเน่อ เนาะ ป้อแม่ศรัทธาญาติโยมตังหลาย อ้าว ก็ขอเจริญปอนประชาสัมพันธ์เหียสักเล็กน้อย งานสำคัญสำคัญสองสามงาน งานแรกนี่ก็ต้นเดือนนี่นะ ญาติโยม ต้นเดือน เดือนนั้น ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ต้นเดือน มีนา ต้นเดือนมีนาคมนี่เนาะ ก็มีกิจกรรมก๋านงานหลายสิ่งหลายอย่าง งานแรกก็ขอเจริญปอนอันนี้ เปิ้นจะปั้นพระเจ้าตันใจ๋ หน้าตัก 49 นิ้ว ในวันตี้ 5 เถิง 7 มีนาคม ตี้วัดสันขยอมบ้านห้วยทัง วันตี้ 5 มีนา 17 นาฬิกา เปิ้นจะทำบุญทักษิณานุปทาน ตานอิฐตานทราย ตานหินตานทราย เวลา 5 โมงแลง แล้วก็วันจันทร์ตี้ 6 มีนา เวลา 6 โมงเจ๊า ก็จะเริ่มปั้นพระเจ้าตันใจ๋ แล้วเมื่อคืนนั้นเปิ้นก็จะบรรจุหัวใจ๋ แล้วก็สวดมนต์ตัน นะ ในวันตี้ 6 นะ ภาคก๋างคืนนะ นะ ภาคก๋างคืนก็มีพุทธาภิเษก วันตี้ 7 ก็เบิกเนตรไขต๋าพระเจ้าเน่อ ญาติโยมตี้วัดสันขยอม วัดสันขยอมบ้านห้วยทังนี่นะ ก็ขอเจริญปอนเจิญจวนศรัทธาญาติโยมตังหลายสาธุชนทุกคนทุกท่าน ไปร่วมบุญร่วมกุศลเน่อ ตี้วัดสันขยอมห้วยทังนี่นะ วันตี้ 5 เถิงวันตี้ 7 เดือนมีนาคม แล้วก็วันตี้ 4 มีนาคมนี่ ญาติโยมจะไปร่วมบุญตวยกั๋นก็ตอดผ้าป่าสร้างเมรุ เมรุเผาศพนี่นะ ตี้วัดเหล่าป่าตาล อำเภอแม่แจ่ม ไปออกเดินทางนี่ 6 โมงเจ๊า ไปเถิงปู๊นก็ 8 9 โมง ร่วมพิธีฉันเพลแล้วก็ปิ๊ก ปิ๊กไปไหน บ่ใจ้ว่าปิ๊กบ้านเด้อนะ ฉันเพลเรียบร้อยแล้วก็จะเดินทางไปร่วมทำบุญ ไปตานเป๋นอาหารจ๊าง บ่ใจ้เอาเฮาไปเป๋นอาหารจ๊างนะ เป๋นก๋องทุน ก๋องทุนอาหารจ๊าง เฮาตานอย่างอื่น เฮาก็ตานกั๋นไปละ ตานกับวัด ตานกับเด็กน้อย สนับสนุนหลายๆ อย่าง อันนี้เฮาตานกับสัตว์ใหญ่เนาะ ตานสัตว์ใหญ่ ตานกับจ๊าง เป๋นอาหารหื้อจ๊าง เป๋นก๋องทุนอาหารหื้อจ๊าง ตี้วัดห้วยผักกูด อำเภอแม่แจ่ม ก็วันตี้ 4 นั่นนะ เจิญจวนเน่อ 4 มีนา วันตี้ 12 มีนา ก็เจิญจวนญาติโยมได้มาร่วมกั๋นทำบุญ ตานดอก ตานดวง ตานดาว ตี้จะเอาติดหน้าบันหน้ามุก ศาลาเหล่ามณฑา ตางแต้นพระ ตานกระเบื้อง กระเบื้องปูปื๊นนะ วันตี้ 12 มีนาคมเน่อ เจิญจวนญาติโยมต้านตังหลายตวย วันตี้ 12 มีนาคม เวลา 9 โมงเกิ่งนะ 10 โมงก็ตัน ญาติโยมก็เจิญจวนได้มาร่วมกั๋น วันตี้ 12 มีนาคมนะ ญาติโยมตางลำปาง ญาติโยมตางเวียงป่าเป้า ใค่มาแอ่วก็ขอเจริญปอนเน่อ วันตี้ 12 มีนาคม จากนั้นไปก็วันตี้ 9 เมษา อันนี้งานบุญประจ๋ำปี๋ของหมู่เฮาขึ้นสีขาวนี่นะ วันตี้ 9 เมษานี่ก็มาสระเกล้าดำหัวครูบาอาจ๋ารย์เน่อ เจิญจวนญาติโยมตวย บ่ว่าฟังสถานีไหนตี้ไหนตังใดอะนะ ปี๋นึ่งเฮาก็มาดำหัวครูบาอาจ๋ารย์ เปิ้นจัดรายก๋านหื้อเฮาฟังตั้งแต่เจ๊า มาเถิงมาตอน มาเถิงมาค่ำ มาเถิงมาคืนเนี้ย ครูบาอาจ๋ารย์เปิ้นก็เสียสละเวลา นั่งอยู่เนี่ย ญาติโยม 2 ชั่วโมง ญาติโยมเขานี่ยังนอนฟังอะนะ บางคนยังหลับแล้วเดี๋ยวนี้ นอนยังหลับไปแล้วนะ คนจัดรายก๋านนี่ได้หลับอะ ก็ได้พักได้ยั้งเหตุกำเดียวเนาะ ญาติโยมต้านตังหลาย ใผญาติโยมตี้ยังบ่เกยมาเตื้อ ขอเจริญปอน ในวันตี้ 9 เมษา มาดำหัวสระเกล้า ดำหัวครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านหื้อเฮาฟังนี่นะ ครูบาอาจ๋ารย์ตังเวียงป่าเป้า เจียงใหม่ เมืองฝาง ลำปาง หยังมาหมดอะกะนะ เปิ้นจะมารวมกั๋น แล้วก็ญาติโยมก็จะได้ทำบุญดำหัว วันตี้ 9 เมษายนเน่อ วันค่ำ ตลอดเวลาวันค่ำอะ วิธีก๋านอย่างใดนั้นก็รอฟังก๋างเดือนมีนา จะมาแจ้งรายละเอียดแถมกำเนาะ อันนี้เป๋นตี้ฮับทราบเบื้องต้นไปก่อน วันตี้ 9 เมษายน ตี้ตี้พักสงฆ์เหล่ามณฑาทิพย์ ดอยหล่อนี่นะ ปี๋ก่อนนั้นเฮาไปตี้ดอยนางแก้ว ปี๋นี้เฮามาดอยหล่อ ปี๋หน้าเฮาไปเมืองฝาง ปี๋ต่อไปเฮาไปลำปาง อี้นาเน่อ อี้นา เดี๋ยวนี้วางโครงก๋านไว้อย่างเงี้ย ถ้ามีหยังเปลี่ยนแปลง ปี๋นี้มาดอยหล่อ ปี๋หน้าไปเมืองฝาง ปี๋ในไปลำปาง อี้นาเนาะ ไปดำหัวครูบาอาจ๋ารย์ ญาติโยมก็ต้องมาเน่อ มาเอามือกั๋น มาแอ่วหากั๋นนะ ถ้าเฮามาก็บ่ได้หันเนาะ บ่ได้หันน่ะนะ โอ้ ฟังเปิ้นตึงวันน่ะ ใค่ไปแอ่วหา ใค่หันแต๊เน่อ ไปแอ่วหาวัดก็หันต๋นเดียว แต่มาวันตี้ 9 นี่ได้หันกู้ต๋น นิมนต์เปิ้นมาหมดเลย ศรัทธาก็จะได้ปะได้ปบครูบาอาจ๋ารย์เนาะ วันตี้ 9 เมษายน เอาแล้ว ผ่อเวลาแล้วก็เปาะเนาะ อู้ไปนัก ญาติโยมก็จะเบื่อจะหน่ายจะก้ายกั๋นแถม เปลี่ยนบรรยากาศ เปลี่ยนบรรยากาศหื้อญาติโยมได้อู้จ๋าสนทนา ท่านผู้ฟังญาติโยมจะสนทนาอู้จ๋า แจ้งผลก๋านฮับฟัง อยู่ตี้ไหนตังใดก็ขอเจริญปอน โทรเข้ามาตี้เบอร์ 099 8366 322 ฮับสาย เจริญปอน ครับ ครับ เอ้า เสียงบ่ดี ผมฟังได้หมดนะครับนี่ อ๋อ ปี้อ้ายป้าจัน ผมฟังได้หมดครับ ดอยหมอก ครับ อนุโมทนา 099 8366 322 เอ้า ใผมีหยังจะอู้จะจ๋า โทรเข้ามาเยี่ยมมาแอ่ว หื้อก๋ำลังใจ๋ ก็ว่าละ หื้อกั๋นอู้คนเดียว นี่ มีคนฟังอยู่ก่อนี่ เจริญพร ไหว้สาพระคุณเจ้านะ ฟังอยู่เน่อ อ้าว โทรจากตี้ไหน แม่เรือนแสนต่อเจ้า แม่เรือนแสนต่อ อ๋อ เจ้า อนุโมทนา เจริญพร นมัสการท่านพระครู โทรจากตี้ไหน โทรจากพะเยา บ้านถ้ำพะแล โอ้ อำเภอเมือง จังหวัดพะเยา พะเยา ป้ออ้ายเข็มแก้ว โอ้ ป้อหยังก่อ ป้ออ้ายเข็มแก้ว อ๋อ จ๋ำได้แล้ว ป้ออ้าย ป้ออ้าย ครับ ฟังกั๋นตึงวันเนาะ ครับ ตึงวันนะครับ เออ ปุ๊ดหน้าก็มาแถมเน่อ ครับ โมทนา สาธุ สาธุ ปุ๊ดวันตี้ 1 ก็ปุ๊ดหน้าเนี่ยก่ะเนาะ มาแถม เจริญพร ไหว้สาเจ้าท่าน โทรจากตังใด ตังในเมืองนี่เจ้า ตังนันทาราม อ๋อ ในเมืองนันทาราม เจ้า ฟังอันประจ๋ำเจ้า เมินแล้วบ่ได้ยินโทรมาเนาะ เจ้า เออ แต่ก็ฟังตลอดนะเจ้า ได้ยินชัดดีก่อ เจ้า ชัดดี เออ อนุโมทนา เป๋นก๋ำลังใจ๋ท่านตวยเน่อ ขอบคุณเน่อ เจ้า เออ ขอบคุณ เจ้า ขอบคุณ นันทาราม นันทารามเมืองฝางก็มีนะ แต่ว่าตี้เปิ้นโทรมานี่เป๋นนันทารามไหยา นันทารามเนี่ย ประตู๋ไหยาเนี่ย เจริญพร เจริญพร ติดแล้ว เออ มีไหนอะ ติดแล้วเน่อ ดักแซ็บ สายใหม่มา เจริญพร ไหว้สาเจ้า อยู่ตี้ไหน นิมมานนาสา เมืองลี้เจ้า เมืองลี้ เจ้า ฟังเป๋นจาใดพ่อง ฟังชัดเจนเจ้า อนุโมทนาเน่อ เจ้า ไหว้สา เมืองลี้ เมืองลี้เจ้าวะ เมืองลี้เจ้าวะ เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน ทำบุญตะ ทำบุญตะกร้อ อำเภอแม่สวย จังหวัดเจียงฮายเจ้า อำเภอแม่สวย เจ้า ยังบ่หลับกั๋นเน่อ เออ ฟังทุกคืนเจ้า ฟังสถานีดอยหมอกนี่เนาะ เจ้า ฟังดอยหมอก ชัดเจนดีเจ้า อยู่ดีมีสุข เจ้า นี่ทีมงานคุณดารุณี เออ นั่น มือเวยไปหน่อย เจริญพร เจ้า โทรจากไหน เออ วังเจริญ ตำบลนกแก้ว อำเภอวังเหนือ เจ้า วังเจริญ แม่แสงล่า เจ้า อนุโมทนา เจริญพร โทรจากไหน โอ้ ลำปางเจ้า ลำปางบ้านหยัง พวกหัวจ้าง ตำบลพระบาทเจ้า อ๋อ ตำบลพระบาท แล้วฟังสถานีไหนอะ แม่บัวขาย คืนดารุณีเจ้า ฟังชัดเจนก่อ ตะกี้ 3 โมงก็ฟังโพด เออ 3 โมงก็ฟัง ฟังเจ้า ฟังคุณยายหวาดเจ้า มาฟังเมื่อคืนนี่แถม เมื่อคืนนี่แถม เออ โมทนาเน่อ อุ๊ย เจ้า สาธุ กะวันตี้ 9 เมษา พวกก็มาเน่อ รวมกั๋นมากะ บ่าเดี่ยวนี้ก็เริ่มจวนกั๋นได้แล้วกะ ฮู้จักกั๋นนักแล้วนี่ ปี้น้องศรัทธาตังเกาะคาห้างฉัตรเนี่ย ในตั๋วเมืองลำปางเนี่ย แม่ทะ วังเหนือ เมืองปานนี่ บ่ว่าฟังคลื่นไหนตังใดก็ต๋ามอะนะ มาแอ่วก่าเน่อ มาอยู่กับบ้านเฮา เฮาก็หันกับบ้านเฮาอะนะ บ่ได้ไปตี้ไหนก็บ่หันอะ บ่ได้เปิดหูเปิดต๋าตี้ไหนอะนะ 0998366322 โอ้ หลุดไปเสีย มาใหม่ เจริญพร เจริญพร โทรจากไหน อู้ดังแถมหน้อย เสียงเบาไป เอาโทรศัพท์ใก้ปากหน้อย เจียงใหม่ แม่โจ้ อ๋อ แม่โจ้ สันทราย แม่ศรีพันธ์เจ้า อ๋อ แม่ศรีพันธ์ ฟังชัดดีเนาะ เจ้า เออ อนุโมทนา เจ้า วันนี้อิ่มมากๆ เลย สาธุเจ้า สายต่อไป เจริญพร เจ้า โทรจากไหน จากบ้านก๋าง อำเภอลี้เจ้า อ๋อ บ้านก๋าง อำเภอลี้ เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังตั้งแต่ 2 ทุ่มแล้วก่า เจ้า ก็ 2 ทุ่มแล้วเจ้า โอ้ โอ้ อยู่ดีมีสุข เจ้า เจริญปอน เจริญปอน ติดแล้ว กราบไหว้สาเจ้า หนองผ้าขาวเจ้า หนองผ้าขาว เจ้า ปี้น้องบ้านไก๋เนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า ก๋ำลังใจ๋เจ้า กราบไหว้สาเจ้า สาธุ เจริญปอน โทรจากไหน จากอำเภอพาน ไหว้สาเจ้า เจ้า รายงานตั๋วครบๆ เลย โทรมาจากอำเภอพานเจ้า อำเภอพาน เจ้า ฟังสถานีไหน ฟังคลื่นจารุณีเจ้า หลวงปู่ เออ หลวงปู่ เออ นั่น หลวงปู่นี่จ๋ำเป๋นได้ยอมฮับ ติดต๋ามอยู่ตลอดเจ้า โอ้ ถ้าจะอันฟังหลวงปู่ดอยจอมพ่อเนาะ เจ้า หลวงปู่ฟังตลอดเจ้า เออ หลวงปู่นี่ก็ฟังกา อันนี้ เจ้า หลวงปู่หยัง ฟังค่ะ อันนี้หลวงปู่หยังนะ อู้กับหลวงปู่หยัง ต๋อนนี้กะเจ้า เออ เอ๊ะ เพราะว่าเสียงคุ้นๆ อยู่ เออ เออ เป๋นหยังอะเน่อ เออ วันปุธหน้าก็มาบอก เจ้า เออ ปู่ เออ เออ อยู่ดีมีสุข เจ้า เป๋นหลวงปู่ไปเสีย เจริญปอน เจ้า อ้าว โทรจากตี้ไหน เชียงราย วังเจริญ ตำบลมะเกี๋ยว อำเภอวังเหนือ เออ จังหวัดลำปาง โมทนา ฟังอยู่เด้อ ตะกี้โทรแล้วลูก แม่โทรแล้วเหรอ เจ้า บ่ได้ยินตี้มัน อันนี้ดับไปเดี๋ยวนี้ เออ อ๋อกะ อ๋อกะ ฮู้แล้ว เจ้า เจ้า เปลี่ยนคนอื่นกะ เอาโทรติดแล้วก็จะไปสองรอบสามรอบ อีดูเต้าแต๊ ได้ยินแล้วลูก เออ เฮาแม่น เฮาหม้อ เฮาก็จะโทรติ๊กๆ นี่ เฮาก็อินดูคนตี้เปิ้นโทรมาใหม่กะ เฮาจ๋ำเบอร์แล้ว เฮาก็ 3-4 วันเนี่ย เฮาก็โทรเฮ็ดเตื้อนึ่ง บ่ใจ้ว่าหายไปเลยนะ เออ บอกอย่างอี้ เตือนอย่างอี้ โห ต้านพระครูบ่หื้อเฮาโทรอะ เป๋นดีน้อยใจ๋ อย่างอี้ก็บ่ใจ้เนาะ 0998366322 เอาเข้ามา หื้อรายใหม่เปิ้นโทรพ่องกะ เออ เจริญพร ไหว้สาเจ้า โทรจากไหน ค่ะพระครู อันนี้แม่โทรจากบ้านน้ำดิบน้อยนี่เจ้า อ๋อ ได้ยินชัดเนาะ เจ้า ได้ยินชัดเจนดี อันคุยกับสัตว์อะ โมทนาเน่อ โอ้ แม่ได้ยินอัน ต้านว่าได้ยินเปิ้นมัน จะไปทำบุญตี้หั้นตี้นี่ โอ้ย แม่เสียดาย แม่ไปกับเปิ้นบ่ได้ เนี่ยหยัง มันมาเต๊อะ มันเจ็บแข้งเจ็บขา มันเตียวบ่ดีเจ้า เออ ก็บ่เป๋นหยัง ฟังวิทยุเอาเนาะ เจ้า เออ ฟังวิทยุก็ดี ไปตางใดก็อนุโมทนา ตุ๊เปิ้นวัดยกมือไหว้ตุ๊คน ตุ๊ ดี ดี โมทนา เจ้า ไหว้สา เจริญปอน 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 ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากไหน โทรจากบ้านสา แจ้ห่มเจ้า อำเภอแจ้ห่ม บ้านสา เจ้า บ้านสาแจ้ห่ม เจ้า ฟังสถานีไหน ดารณีเจ้า เออ ได้ยินชัดดีเนาะ เจ้า โอ้ โมทนาเน่อ ตึงวันตึงวันน่ะ ดีแล้ว ดีแล้ว แต่บ่ตันเปิด เออ วันนี้จับ เจ้า ปอดีเนาะ เจ้า สาธุ อย่าว่าหยังต่อ อย่าว่าหยังแถม เอ้า ได้ บ่ว่าหยังแล้วเจ้า เจริญปอน เออ ติดแล้วเน่อ เจ้า กราบนมัสการเจ้า ท่านพระครู โทรจากไหน โทรจากป๊าวอะเจ้า เออ อี้ก่ะ บ่ล้ำได้ยินเนี่ย คนเมืองป๊าวนี่ เจ้า ก่ำลังอัน โด หมุนขึ้นมา โอ้ เออ มาเจอ ก่ำลังมาจับ ก่ำลังเจอวันนี้อะเจ้า โอ้ เปิ้นฟังกั๋นเมินแล้วลู บ่ได้ฟังเจ้า เออ ก่ำลังฟังวันนี้ กั๋นนี้ก็มา 2 ทุ่มก็ไหลมาเลยเน่อ เจ้า ต่อไปนี้ก็ถ้าจะได้ฟังตลอดละเจ้า หมายเอาสี่หมายไว้เหีย เออ วันพุธหน้าก็มา เจ้า กราบนมัสการเน่อเจ้า อยู่ดีมีสุข โอ้ สถานีเมืองป๊าวนี่ เปิ้นฮับสัญญาณมาได้ 20 วันแล้วเหรอ 22 วันวันเนี้ย เปิ้นเริ่มฮับวันตี้ 2 กุมภา เออ วันตี้ 1 อะ วันตี้ 1 กุมภา วันนี้วันตี้ 22 ก็วันพูกก็มีครูบาอาจ๋ารย์ต๋นอื่นแถมนะ วันพูกวันพัดก็มีแหมต๋น วันศุกร์ก็มีแหมต๋นเนี่ย บ่ใจ้ก้าอาตมาต๋นเดียวนะ มีหลายต๋น อู้ ฟังม่วนเน่อ วันพูกก็ไหลมาเต๊อะ สลับสับเปลี่ยนกั๋นไป หลายรสชาติ ส่วนอาตมาเองก็มาวันปุ๊ด ทุกวันปุ๊ดต้นเดือนแล้วก็วันปุ๊ดสุดท้ายของเดือน อาตมานะ 0998366322 ปี้น้องแม่สายยังบ่มาเตื้อเน่อ เจริญพร เจ้า เออ หรี่วิทยุลงหน้อย เจ้า โทรจากไหน เออ บ้านขี้แลป่าเป้าเจ้า โอ้ บ่ไก๋เต้าใด แม่วางนี่บ่ได้ เจ้า อันฮูกไปปอยหลวงจำลองก็ โอ้ บ่ได้ไปก็หา โอ้ เปิ้นแป๋งหยัง สะพานก็บ่ค่อยดี หน้าวัดม่วนเน่อ วันพูกนะ เจ้า เจ้า โมทนา สะพานก็บ่ค่อยดีแล้ว อ๋อ เป๋นหยัง เป๋นหยัง บ่ค่อยได้แล้ว เป๋นหยัง ฟัง เจ้า วิทยุนี่ก็ดีแล้ว เจ้า ฟังวิทยุเนาะ สาธุ วันพูกนี่ใฝ่หุมในเรื่องของก๋านแสดงวัฒนธรรมเน่อ เกี่ยวกับวัฒนธรรมเจียงตุง เนี่ย เจียงตุงไตใหญ่นี่นะ งิ้วนะ เออ ปอยสางลอง วัฒนธรรมงิ้วเจียงตุง เปิ้นเอามาแสดงโชว์ ตี้งานปอยหลวงวัดจำลองวันพูก อาตมาไปแม่แลงตะกี้ เปิ้นก่ำลังเกียมครัวอยู่ เออ วันพูกก็ไปแอ่วผ่อ เออ ตี้วัดจำลองแม่วาง บ้านกาดนะ เจริญพร นมัสการเจ้า ท่านพระครูเจ้า จากตี้ไหน จากอำเภอสันทรายเจ้า อ๋อ สันทราย บ้านหยังฮะ เจ้า บ้านตำบลหนองแยงเจ้า หนองแยง อ๋อ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังมาเมินละก้านี่ หลายปี๋หลายเดือนละก้า เออ ก่ำลังฟังอยู่เจ้า โอ้ ไหลมาจับกะ เอ จ้า ไหลเซาะหามาปะ ยินดีเน่อ อันมันไหลเจ้า เจ้า โมทนา เปิ้นนอนบ่หลับเนาะ 2 ทุ่ม 3 ทุ่ม คนเฒ่าเปิ้น โอ้ บ่จ้างไปตี้ไหน ไหลฟังเซาะฟังรายก๋านพุ้นเนาะ จับตี้ไหนก็มาฟังกั๋นอี้นะ เออ ก็เอาเต้าอี้ก่อนเน่อ ญาติโยม ผ่อเวลาแล้วก็เปาะเนาะ เฮ้อ ญาติโยมก็ใค่หลับแล้วกา เออ ญาติโยมบ่ใค่หลับก็อาตมาน่ะใค่หลับ วันพูกจะได้ลุกเจ๊าอยู่ ดีอย่างวันพูกบ่ได้จัดตี๋ 3 วันพูกนี่จะจัดตี๋ 5 นะ ก็ขอบคุณทุกคลื่นทุกสถานี ตี้เปิ้นฮับสัญญาณ เอารายก๋านนี้ไปสู่ป้อแม่ศรัทธาญาติโยมตังหลาย เถิงบ้านเถิงจอง เถิงหอเถิงเฮือน อนุโมทนานักๆ ยินดีกับญาติโยมตี้โทรมาแลกเปลี่ยนอู้จ๋าหื้อก๋ำลังใจ๋ บ่ว่าไก๋ว่าใก้ตี้ไหนก็ดี โทรบ่ตันก็จะไปน้อยใจ๋เน่อ โอกาสหน้าก็ยังมี สำหรับวันนี้ สวัสดีจบก่อน อายุ วัณโณ สุขัง พลัง